穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經不日日，也係因為有上帝个愛。𠊎曉歇兜經不日日，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經不日日，也係因為有上帝个愛。𠊎曉歇兜經不日日，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。𠊎曉有兜經不日日，也係因為有上帝个愛。𠊎曉歇兜經不日日，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌，你家兄弟姊妹，兄弟姊妹。那，遠遠來聚會个，𠊎也相信上帝有祝福自家，有渴慕个心，有得著个恩典。阿們。那，自家緊行，徛䟘起來。𠊎親愛个天父，感謝若个恩典，有祝福𠊎兜身體健康、平安快樂。今當晝𠊎兜來難得來讚美主，來聚會，來聽若个話語，因為若个話語對𠊎兜个光。𠊎相信，透過這个聚會，𠊎兜个信心增加強，𠊎兜个屬靈增加大、增加顯。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。哈利路亞！ 阿們！哈利路亞！來，自家來講，哈利路亞！哈利路亞！ 哈利路亞！愛你。哈利路亞！每日一天，𠊎試著恁歡喜，齊家共一下，佮兄弟姊妹，耶穌上帝，耶穌上帝，分自家共一下，齊家共一下，無論你哪儕。中，你有做工在𠊎兜个心中肚。𠊎相信今當晝，上帝个大訪問有發生在這个聚會。上帝个神蹟有降下來，分每隻若个細人、若个會友，今當晝來个。所以今當晝，𠊎兜儕愛打開𠊎兜个心。𠊎兜接上帝个神蹟，接上帝个大訪問。𠊎相信今當晝有薄弱个得到新个力量，有身痛个得到醫治。無論自家係麼病都好，在耶穌基督个名得到醫治。耶穌个寶血醫治自家兜儕。感謝你，主耶穌上帝，好，請問主耶穌上帝。哈利路亞！感謝你，主耶穌，這个寶貴个時間分𠊎兜儕。膏抹若个細人今當晝講若个話个，使到若个細人講出係從你主耶穌个來个。膏抹若个細人今當晝聽若个話語个，分𠊎兜儕好个心來，好个耳空來接若个話語。因為𠊎兜儕世間裡歇到，𠊎兜需要若个話語，若个話語係光，照光𠊎兜个思想，照光𠊎兜个心。牽帶𠊎兜儕去若得勝个路。感謝你，主耶穌上帝，自家準備好了，自家齊齊來講，阿們！拍手主耶穌上帝。自家講，耶穌全能， 耶穌全能， 耶穌全能， 耶穌全能。 哈利路亞！拍手加一輪，來請兄弟姊妹坐轉去。請坐，感謝上帝，今當晝自家有相遇吼。今日講一個別的，𠊎恁歡喜看到你。感謝上帝，今下近年，近年，恁多人較毋閒吼。有人講佢修屋，也kan，有人佢做飯。但係𠊎愛講，兄弟姊妹知，今下晝自家曉得坐到，這係主選自家，阿們。自家毋會放忒上帝个大福，自家會得今下晝个，阿們。哈利路亞。看若隔壁面有笑容無？得勝个人士，佢面斯有顯出來哇；贏个人士，佢面有顯出來哇。係無？著無？那，自家每隻拜六自家聽，自家都係贏个細人，阿們。自家上帝个anak，上帝个細人，自家都係贏个細人，所以自家感謝上帝，阿們。自家贏，做一隻贏个細人，得勝个細人，毋係干那自家恁強，自家做來，自家單儕夾得來个，這係主个恩典，阿們。透過主个恩典，主耶穌死在十字架，自家攏總sama知，佢死到，佢為到麼个呢？為到分自家贏，阿們。自家做上帝个anak，都係得勝个人，都係贏个人。贏對於麼个呢？這个死亡，明明自家一定滅亡个，也kan，自家知，自家有時間，tetap自家愛離開這世間，那自家有天堂路好得，阿們。因為上帝分自家生个路了，阿們。自家贏个人，還有打贏麼个呢？這邪靈欺騙自家个，阿們。邪靈盡肯騙自家，講，騙自家，盡儕都無，搣自家驚个，搣自家擔心个，也kan。但係自家愛知，自家贏个細人，自家得勝个人，阿們。因為上帝已經分自家贏了，贏在，還有罪惡个方面，自家得勝个人了。Jadi自家無歇在，還有分這个罪惡个拖到个方面，阿們。哈利路亞！拍手加一輪分主耶穌上帝。毋係這隻，𠊎錄𠊎个，𠊎準備一條歌kan。這新歌，biasa kan牧師講kan係無牧師，唱到較好聽。Jadi𠊎性格𠊎就講哦，下隻拜六𠊎唱這條歌，𠊎講，一樣自家个身份，自家kan得勝个人，阿們。得勝个anak，贏个anak。Jadi𠊎講𠊎唱這條歌，因為恁个自家个，每一tema，每隻理念个tema，自家贏，自家得勝，感恩對主耶穌。𠊎唱呀，但係無牧師𠊎試著會較好聽啦吼。感恩，感恩，感恩上帝，佢有分𠊎 得勝个路。感恩，感恩，感恩耶穌，在主耶穌，自家得勝。拍手主耶穌上帝。哈利路亞！那自家知，自家得勝个人，自家感恩。阿們。𠊎愛講到麼个呢？今下晝呢，𠊎相信，透過這个話語，自家曉過每一日得勝个日子。阿們。自家明明黑暗个，呀，分上帝帶去光个路，也係自家贏个人，得勝个人。上帝提醒分𠊎思想一个經節，講之時，以色列人還做奴人之時，在埃及，在埃及佢做奴人，佢該做恁苦个事，佢做恁苦个事，佢把定抽查定拍殺。但係呢，上帝有看佢个，佢惜个人民，以色列人，上帝就派佢个僕人，帶佢出這个埃及。那出到這个埃及，係講自家看，照自家來想，這个以色列人得勝咯，一定佢得勝了。阿們。那佢出該个埃及个，佢得勝个人了，但係呢，佢个母親，呀，佢个母親，佢个身體已經出到埃及，佢都係得勝了，但係佢个思想無獨立。佢个思想無贏，佢个思想無得勝。那因為到麼个呢？上帝帶佢出之時，有好長个時間，佢退出到該埃及，慢慢該兜沙漠兜，padang gurun，沙漠兜該兜，恁多問題，也kan，恁多問題个對付个，啊，該兜都無水。那但係上帝有佮佢同在，上帝有牽帶佢。佢愛食肉，上帝寄肉分佢。佢講佢無食，上帝又寄roti分佢，天頂下个roti。也kan？那，但係那生𠊎想，佢無獨立。即使佢係獨立个細人了，但係佢个思想無獨立，佢還愁啊，還愁啊，還擔心啊，佢愁麼个？愁無好食。愁無好食肉kan，啊，佢講佢愛食肉。𠊎做麼个會講佢思想無得勝啊？因為到經節有寫，佢這該傳啊，傳分上帝聽，佮上帝个僕人聽。佢講啊，佢還思想無獨立啊，佢還想轉，佢還在該埃及該地啊。佢講佢坐啊該地死，佢講啊，還有好食，佢講啊。自家想到，上帝分自家贏哇，上帝分自家得勝哇，自家毋可以恁樣形，還想倒轉。那𠊎做麼个會講這呢？𠊎講自家兄弟姊妹，自家啊，你兜坐等kan termasuk𠊎吼。自家上帝救了自家，像頭先𠊎講，自家贏个細人了。自家得勝个細人了，哪裡自家暗分上帝帶去光，所以自家都獨立个細人了。那𠊎想啊，這自家毋好像以色列啊，該班人恁樣形，恁會哩傳个傳，過了佢个思想，佢个思想無得勝。自家恁樣上聖堂，自家恁樣來拜主，自家身份，𠊎信主人，𠊎上帝个anak，也kan？𠊎知無啊？知，𠊎贏个細人，𠊎獨立个細人，自家攏總兄弟妹，攏總兄弟姊妹，拼到神嘛。拍手主耶穌上帝，sama盡緊張樣望𠊎。也kan自家知自家个身份，自家贏个細人，自家得勝个細人。但係啊，時常啊，自家做上帝个anak啊，像自家个母親，自家个身份，自家知知啊，哦，𠊎得勝个細人。但係呢，自家思想還無得勝。自家思想呢，還selalu想，還想較老个。像該今禮拜講个kan，像記得到較毋好个，自家愛記得較好个樣kan。那，透過這个聚會，𠊎有得到恁多，感謝上帝啊。那，自家人呢，啊，拍手響響，毋好尷尷尬尬分主耶穌上帝。自家人呢，愛知啊，自家呢毋好像，自家个母親呢來到聖堂，呀，每隻拜六禮拜，哦，𠊎有得勝，𠊎有得勝，但係轉到屋下，𠊎步步輸，𠊎步步輸，佢講。但係愛自家正知哦，牧師係毋知哦，𠊎係毋知哦。因為到自家聽下講，放下心腸，自家都對戰啊。也講自家都戰爭對戰啊。自家還聽講，自家戰爭毋係講拿刀啊，拿銃炮講，自家戰爭對自家个思想啊。自家無得勝啊！自家思想無獨立啊！自家還歇在該暗个啊！單把自家想啊，單把自家知啊！自家成下毋記得啊！自家單儕無獨立，阿們！自家毋可以恁樣形，阿們！像該埃及你看，上帝請帶佢出到該地埃及該地，所以佢得勝个人啊，上帝有隻請分佢恁好个位所。但係佢恁會理錢个錢。可能今當晝兄弟姊妹，自家知自家得勝个人，贏个細人，自家過恁多痛苦，自家一日過一日，自家知恁多恁難過个痛苦日子，無見有生活方面，也講，啊，到自家恁多愁，恁多煩，也講，愁無食到會像該班以色列人都有想到往擺个，講想較毋好个。那今當晝，自家思想愛獨立，阿們。自家愛知自家个上帝有佮自家同在，上帝有牽帶自家。那係從自家愛看自家一隻人啊，這係講無獨立个人啊，這在佢个思想啊，這佢每日盡該恁該煩啊，𠊎係毋係講無煩哦，無煩事，該四腳趾向上天哦啊。恁該煩啊，也佢恁該一滴一滴佢都會煩，也講佢思想無獨立。佢愁麼个呢？無見佢會愁，𠊎銀行个鐳係緊減緊減哦。生活毋好啊，行情恁毋好啊，也講驚降下，該前面該一兩年，該𠊎會無食哦，𠊎鐳緊抽哦。哎喲，自家思想無獨立，也講，那，有兜愁麼个？𠊎倈恁多歲還吂交番婆，有哦，啊，你老人。𠊎倈恁多歲了，還吂交番婆，愁哦，該想哦，該煩哦。那，自家今下晝，自家會獨立，阿們。自家相信上帝會牽帶自家个細人，阿們。上帝會祝福自家个細人。所以自家个思想，自家就多多想上帝个話語，阿們。還有愁麼个？恁多，𠊎相信，各儕各儕有各儕愁，好愁無啊？tetap好愁，因為每隻人tetap會愁。佢自家係講愁落去了，自家今日想落去了，自家變弱，jadi自家每一日無得勝个做上帝个anak，無過得勝个日子。阿們。所以自家得勝啊，係愛自家拍手分主耶穌上帝。那上帝个經節，一哥林多書15第17，但係感恩對主耶穌，因為主耶穌已經分了自家贏了，阿們。毋係自家做來kan，頭先𠊎講，因為上帝个愛恁大，佢死在十字架，佢救自家，使到自家曉做一隻獨立个細人，贏个細人，阿們。那仰般人啊，自家啊，曉做一隻細人啊，每日做得勝，過自家日子，過自家行自家个生活中啊，自家愛本本歇在上帝个光个裡面。阿們。歇在上帝个光个裡面个意思講到，歇在上帝个話語个裡面。阿們。愛有歇上帝个內中，上帝在自家心中肚裡底。阿們。自家一定每一日曉得勝，因為上帝个話語分自家贏，分自家得勝。阿們。拍手分主耶穌上帝。頭先𠊎講个啊，係講思想無得勝，佢恁該煩，呀，恁會擔心。但係自家係講有思想上帝个話語，聖經講啊，喊自家到麼位愛思想上帝个話語。Siang dan malam，也在約書亞。Siang dan malam，佢係晝佮暗，佢意思講到麼个？𠊎講過該聽个啦吼，自家時常愛想上帝个話語。朝晨頭啊，晝無見自家做生理，自家有上帝个話語在自家个思想啊。自家因為到麼个呢？上帝都喊自家愛思想佢个話語，才有好處分自家。阿們。佢愛自家思想得勝，因為到自家个腦屎這，恁會个人這，selalu用佢个logika行啊。用佢自家單儕強來行啊。那，所以上帝喊自家想佢个話語，因為人selalu用佢个logika，曉無好，曉無有影無？那，係講上帝个話語，自家思想，恁多上帝請出分自家，自家每日曉得勝。Ketika自家當之時，自家驚之時，自家擔心，愁自家个，哎喲，生活恁苦哦，哈，自家會驚愁無食哦。上帝个，當之時自家想上帝个話語之時，自家會記得。上帝个話語講：「你先來尋𠊎个天國。𠊎，你愛食，你愛著，你愛買，上帝已經加分自家。」阿們。那，有思想上帝个話語，自家又毋會講，思想無獨立，ya kan？係自家思想無獨立，自家更驚，自家愁。Jadi，該面變樣酥酥，該面變樣打摺。毋係樣个打摺，恁樣打摺𠊎知个老人。𠊎意思這，樣般好？恁這面啊，像老人打摺時，佢老時，係講佢老時打摺都靚，像自家瘦瘦腳腳个面係毋靚啊，佢打摺都毋靚，樣番番个面，該邪靈呢，看到都還遠。係無？講，係啊，佢就講到到背去哦，放自家，佢煞到，搣自家驚个喲，搣自家擔心个喲。那自家思想又無獨立啊，係又个愁，又个驚。那上帝个話語呢，又教把自家，自家思想上帝个話語。阿們。那係講自家思想無獨立，驚，無和平，無平安。麼个都驚，全部都驚，ya kan，麼个都驚。係講自家有思想上帝个話語，自家思想有獨立，自家毋會驚。𠊎有一下驚之時，自家有想到上帝个話語。上帝講：「𠊎个和平，𠊎降下分你；𠊎个平安，𠊎降下分你。」啊，有上帝个話語出kan。當之時自家有思想上帝个話語，啊，自家會驚之時，上帝个話語就出kan。阿們。那，過了麼，自家个快樂毋會無忒。自家係講，仰个這，有得勝自家思想，自家每日曉有快樂。自家快樂毋係karena情況。Ya kan，𠊎得kado，𠊎曉itu，𠊎多多鐳，𠊎曉快樂。Memang著，每隻人多鐳都惹那，人家毋會多鐳，係無那哈？Sama人家愛，有鐳愛，但係呢，自家有主耶穌，阿們。那自家快樂這，係講自家思想無獨立這，自家變無快樂。每日䟘啊，心腸愁愁个面，久久个面，煩煩个面，有頭恁樣，無頭。上帝講：「𠊎細人，𠊎分你講話，𠊎分你獨立，萬一面會恁樣愁愁。」Ya kan？Tapi係講，該邪靈講麼，強強樣，係話愁佢愁佢樣，該个kawan樣。自家愛做上帝个anak，毋會做該邪靈个kawan。阿們。拍手分主耶穌上帝。那係思想無獨立个細人啊，佢恁會理錢个錢，佢恁會念念念念，佢恁毋相信上帝个話語。Ya kan，自家盡能聽kan，自家講，自家相信，但係自家盡苦，愛千萬相信上帝个話語，係啊。那但係自家愛知，自家多多思想上帝个話語，一定自家曉信，自家信心曉䟘。阿們。因為信心上帝分自家个，上帝講了自家知，自家多多思想佢个話語。阿們。哈利路亞，拍手分主耶穌上帝。那，𠊎相信自家啊，這兜兄弟姊妹，每隻都恁愛做一隻細人，獨立个細人，贏个細人，過這个生活中。所以自家愛麼个呢？愛多多想上帝个話語。講一個白知，講一個白兄弟姊妹知，愛思想上帝个話語。記得無？那，makanya上帝个聖經有講，講啊，自家毋好毋記得啊，佢講啊，這个聖經个寫啊，毋好毋記得自家來思想上帝話語啊。講若隔壁个，你識恁係毋記得了。係無人个老个去啊，哦，𠊎老囉，𠊎先吂毋記得。係毋可以恁樣形哇。Memang，有人家老人生啊會毋記得，也kan。但係𠊎相信啊，這老人隻隻有聰明智慧，上帝有祝福个老人，得勝个思想，阿門。拍手分主耶穌上帝。那，自家思想上帝个話語，自家每一日，自家曉喜樂，曉歡喜，阿門。自家贏个細人了，自家獨立个細人了，自家會歡喜啊！該歡喜了，喜樂該自家个了啊！毋好分這个邪靈了撿走自家个快樂，自家个歡喜啊！自家毋應該愁个，毋好拿來愁啊！阿門。所以自家就有上帝个話語，自家也思想上帝話語，自家獨立。因為上帝个經節講啦，啊，唯有上帝个話語，啊，該有得勝，啊，該有獨立。𠊎相信自家思想有上帝个話語，自家思想每日曉獨立。阿門。毋好懶尸思想上帝个話語，阿門。自家毋好做一隻上帝个anak，還也知，哦，𠊎得勝，𠊎贏人，實緊啊，滿知自家無得勝，每日愁憂煩，無快樂，無歡喜。但係自家上帝請个呢，自家有快樂，有歡喜，所以自家愛想上帝个話語，自家个思想有獨立。阿門。那自家想上帝个話語，自家信心強。上帝个話語，自家從聽上帝个話語呢，自家个信心會強，係無？自家聽麼个研究，係自家愛得勝，思想愛得勝，自家都愛多多聽上帝个話語。阿門。使到自家曉每一日，歇在這个世間啊，過得勝个日子，贏个日子，自家每日曉快快樂樂，歡歡喜喜。阿門。𠊎相信自家每一隻愛快樂，愛歡喜，係無？那，講一遍，這下𠊎正知啊。這下𠊎正知，阿門。拍手耶穌上帝。那，自家个信心一下強啦，強落去啦，那，自家就係一隻贏个人，阿門。聖經講啊，呀，自家个信心能夠打贏一切个邪靈欺騙自家个。自家能夠打贏這兜會搣纏到自家，搣自家驚个，搣自家愁慮个，係自家信心一強落去，自家能夠對付這一切，搣自家愁个，搣自家驚个，搣自家思想無獨立个。阿門。拍手分主耶穌上帝。哈利路亞。那，自家看呀，係講有得，係講佢每一日過个日子，佢有得勝个人，佢贏个人，佢時常有快樂。阿門。講一個別个，你有快樂嗎？莫淨拜六正有快樂哦。莫淨得紅包正快樂哦。Mentang-mentang愛過年點講紅包，紅包，係啊？係講自家思想有獨立，自家个做上帝个anak有獨立有贏个時，自家每日曉快樂。當知自家邪靈一下愛講這兜話，搣自家弱个，自家毋會講，自家个快樂無忒，也kan？自家曉想，咦，上帝个話語講了，𠊎時常愛快樂，因為𠊎贏个人，哪有上帝个話語在自家个思想？阿門。那過了自家曉，時常曉感恩，曉感恩對主耶穌，因為到自家知，自家曉得勝，從上帝个來个。自家想，自家獨立，上帝分自家，自家曉感恩，在自家个口曉感恩，毋會理錢个錢。像頭先𠊎講个以色列个班人講，上帝帶佢出埃及个，啊，唯有感恩，你看佢口出來，無感恩，只有佢怨佢个僕人，佢怨上帝。自家毋可以恁樣，阿門。自家愛得勝，自家愛獨立，拍手分主耶穌上帝。記得，自家係講愛每一日過得勝个日子，贏个日子，在自家个思想，毋係像自家个身份呀，𠊎上帝anak，像這KTP orang Kristen，呀，啊，信主人，滿但係呢，佢無獨立，每日愁慮愁个纏落去，佢毋曉歡喜，毋曉快樂，呀，自家愛歇在上帝个光，呀，內中裡底，歇上帝个內中，歇在上帝个話語，所以自家有話語來牽帶自家，阿門。自家無驚無愁，可能自家恁苦，上帝有佮自家同在，上帝無放忒自家。第一，自家多多，今日開始，可能自家恁多無有想上帝个話語來，來，自家愛想上帝个話語，毋好淨拜六啊到禮拜接到上帝个話語，自家心痛心強講，阿們，阿們，yes，樣仔，去到門背，毋記得囉。有个思想無得勝，佢淨得勝在心痛裡底。那自家愛學了，像自家聽聚會，自家聽佢，𠊎相信自家毋使講，哦，愛接到100巴仙，𠊎相信个，當這時自家呢，愛思想上帝个話語呢，上帝會講話佮自家，阿們。因為到上帝恁愛自家，得勝獨立，每一日過自家个生活个日子，自家知，這世間裡底恁多痛苦，也自家落這个新年，自家有个知恁多人家講，恁苦，也恁苦了，毋係這災難哦，又加災難了，又搣人家驚，搣人家愁。上帝分自家贏，阿們！自家上帝个anak，自家得勝个anak，拍手分主耶穌上帝，自家來講哈利路亞，哈利路亞！𠊎請來高琴高鼓个上來。自家兄弟姊妹起來，自家愛感恩對上帝，阿們！感謝上帝，今當晝上帝个話語，也𠊎相信，係自家有隻謙卑个心，有隻渴慕个心，對於上帝个話語。你看，今當晝可能𠊎講恁短，也，莫講忒多長長个毋記得，jadi講短短，使到兄弟姊妹曉記得，自家愛來思想上帝个話語，阿們。自家愛做得勝、愛贏个細人，自家毋愛淨自家身份，哦，𠊎得勝个細人，但係實際自家過自家生活中，自家無得勝，自家愛一樣，萬萬千萬得勝个細人，身體得勝，得勝，思想又加得勝，一定自家有快樂。拍手加一輪分主耶穌上帝，來自家讚美上帝，自家來唱條歌來。上帝知，自家還恁長个時間，自家會過个。所以上帝提醒自家，毋好驚，自家有上帝佮自家同在。自家多多思想上帝个話語，上帝个話語，分自家得勝，分自家贏。自家思想上帝个話語，自家个信心較強，自家个信心較增加強。因為到自家个信心係強啊，自家能夠贏對付一切，你都邪靈欺騙自家个，佔自家个平安，佔自家个和平个。感謝你，主耶穌，𠊎相信聖靈，你有講話，在這細人个心中肚。上帝有牽帶自家个手，上帝有牽帶自家行這个得勝个路。上帝無放忒自家，每一日佢佮自家同在，帶自家去得勝个路，去贏个路。上帝个話語係自家个光，牽帶自家个腳步，行這个得勝个路。感謝你，主耶穌上帝，𠊎相信上帝有牽帶自家，無放忒自家。這係自家个信心對主耶穌，自家愛講上帝聽，喊上帝牽帶自家个生命中，喊上帝牽帶自家个路途。可能自家講，阿妹上帝，這看到上帝，謝你，主耶穌，𠊎相信今當晝，每一隻若个會友，已經得到若个神蹟，得到若个醫治，得到若个新个力量，得到若个獨立，佢兜个思想，上帝已經分佢兜獨立了。感謝你，主耶穌上帝，自家得到上帝个恩典，得到上帝个福，自家愛切切來講，阿們！拍手主耶穌上帝，哈利路亞！感謝上帝。可能兄弟姊妹今當晝，啊，請坐。可能兄弟姊妹今當晝有第一輪來个，自家毋係別人，自家兄弟姊妹在耶穌基督个內中，阿們。那兄弟姊妹恁忠心來拜主个，𠊎相信一定上帝祝福自家，阿們。今下兄弟姊妹自家聽報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。拜三29號日夜8點，在自家聖堂裡有特別過年聚會，𠊎請弟兄姊妹來參加這聚會。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞！攏總得上帝个福氣。那，提醒兄弟姊妹咯，今日有信封，自家來奉獻哩哈。那，準備好儕，自家來齊齊企䟘來，自家徛䟘這个奉獻來。𠊎親愛个天父，感謝你，今當晝𠊎兜感恩，𠊎兜能帶這个奉獻來做主个工作，在這片，在耶穌基督个名親像這个奉獻。那，今到自家來結束這个聚會。相信聖靈有𠊎兜同在，一切个路途，令𠊎兜順順利利轉到屋下。兄弟姊妹們，自家擎䟘雙手來，自家个聚會到這為止，天阿爸个平安、快樂、健康，降下分自家个身體，降下分自家个心中。主耶穌惜自家个獻出來个死復活，為了每隻人相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常一个同在，帶自家去得勝个路。奉耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。